네, 7대 불마왕 제공했습니다. 감사합니다. 고생하셨어. 수고하십시오. 왔다. 어째 날씨가 이렇게 화창할까? 눈이 부셔버려라. 반갑사라. 모니터 바꿔버렸어요. 우리 영진에게 잠깐 찾아보려고 그래요. 좀 도움 좀 주세라. 난 이별 고개 하얀 연기 아픈 눈물 내릴 때 당신을 철산철랑 떠서 먹겠지. 뒤돌아보고 돌아보고 맨발로 절려 절려 걸어가시는 거야. 엄마는 오늘도 방경이라고 사람은 참 많이 왔다 갔어. 어저께 내 신랑은 온도가 없고 그림자도 안 보이는지 오늘 이렇게 생긴 자서도 혹시라도 똑같이 생기는 분 우리 영진이 해비 얼굴아 연락이라도 주셔라. 어디 가서 잠이 들고 봉지서 나를 기다리며 펑펑 쓰러질 때 당신의 그 목소리가 얼마나 비싼 이 맘속 천년이 가고 천년이 가도 사람만 돌아오서 말도 없던 네 벽에 한마디 내리고 내 이쁜 자석 영철아 너가 어디 찾으러 가자. 아이고 내 새끼 이쁘더라 이쁘더라. 어떻게 박수 한번 주세요라. 아이스 잠깐만 아사 우렁이 나나 걱정이 있었는데 주름 깊은데 너절나가 지나갔어. 우렁이 먹은 시에 어이 버리 같이 끝없어 어디 학습 들었네. 어이 버리 수많은 밤을 어디 습에 정수르기 하옵소서. 자타 아시오 박수는 드세요. 자타 아시오 아시오 우렁이 나나 걱정이 비싸네.
세월에게 까마귀시네 어디 같은 건 없어 너무리 한숨 들었네 어디 수많은 밤을 가슴에 들었네 우면정 수분이 없었어 어디까지 수많은 밤을 가슴에 한방 들었네 우면정 수분이 없었어 아따스면 뭐 사람은 엄청나게 뭐인데 박수는 어떻게 시원찮더라. 다시 차려 다리 쭉 벌리고 경례 아따 워메 세상에 이 많은 사람 중에서 요렇게 생긴 놈 못 봤더라. 왔다 십몇 년을 그렇게 찾아 돌아다녀더라. 어떻게 똑같은 놈이 내 노래 안 띄어라. 완미 세상에 놈 보자 어디 찾아보자 어디 보자 눈을 또 크게 뜨고서요. 또 비스무리 아요. 또 잘해서 못해서 잘했잖아. 그러지 잘하면 막수 좀 세게 치시오라. 워메 손 하나 또 뭐한다. 요때 써먹으라고 손을 둔 것이오. 차려 경례. 그렇지 너도 대가리 이빨 쓰게야 경례지. 노래 한 개 더 해드릴까 엄마? 해야지 한국 갖고 양이 차겠어. 너는 가만히 있어야. 가만히 있어. 엄마가 돈 좀 벌어올게. 가만히 있어. 또 또 빤스 좀 올리거라. 어떻게 요즘 살 빼는 중이라 다이어트 하는 중이라 바지를 갖고 저기 빵빵 했었는데라 한 2~3kg 빠져본 게라 바지가 훌렁훌렁 막 벗겨 보여요. 나 한번 공연하다가 빤스가 내려가고 죽는 줄 알아서 쪽팔려 걷거라 그런 적이 있네. 그래서 내가 단단히 지금 고무줄을 쫙쫙 짜매놨죠. 엄마 이쁘더라. 옛날에 엄마 이렇게 치마 입고 몸빼 입고 이렇게 머리 수건하고 저 부엌에서 막 불 때던 그 생각 안 나요. 아궁이에다가 불 집어넣는 거. 그 생각나더라. 엄마들 위해서 한 곡 해드렸네. 노래 한 곡 해드릴게. 엄마 뭐 노래 줘? 신나는 거 한 개 할까? 그래 신나는 걸 한 곡 더 주시오. 자 차리오. 좋네. 가자. 악수다 박수 치면서 악사졌다. 이것이 엄마요. 와서
나 매너 있을 줄 알았어라고. 왔다 주문 받지 마세요. 우미 뭔 돈 이렇게 잉크가 이렇게 묻었다. 왔다 세상에. 돈이 더럽기는 더럽사이. 막 땅바닥에 묻어 삼고 잉크도 춤도 뱉어 쌓고 가래도 뱉어 쌓고 막 이렇게 죽대잖아. 그래도 괜찮아라. 왔다 어찌게. 좋아? 한 곡 더 해보니까? 아마 그러지. 한 곡 더 합시다. 만인들이 다 좋아하는 걸 한 개 할게라. 오늘 요일이 무슨 요일이요? 일요일이요. 토요일이요. 왔다 오늘 일요일이라 생각하고라. 저거 한번 해볼까? 전국 거라지 왔다 TV는 많이 봤어. 그거 우리 같이 한 곡 합시다. 나 혼자 하면 심심하니까. 너 이제 그게 성혜 선생님이 안 그럽니까? 안녕하세요 이러면 또 여러분들도 안녕하세요 따라하는 거 있잖아요. 우리도 그거랑 똑같이 한번 불러버리게라. 알았더라? 그렇지. 어떻게 우리 한번 해볼까? 그래. 전국. 이야 우리가 낫어야 성혜 선생님보다. 전국 노래잖아. 사회자 참이슬입니다. 안녕하세요. 반갑습니다. 지금부터 나팔콘 인생 한곡 출발합니다. 자, 나팔콘 인생으로 바로 갑시다. 자, 전국 노래자 가자! 아사! 준비하셔요. 가요! 안녕하세요. 고요한 여자 참 있으셔. 여자 참이슬. 안녕하세요. 반갑습니다. 참이슬입니다. 박수. 가요. 안녕하세요. 안녕하세요. 고요한 여자 참이슬. 잠깐. 바람에 구름 세월은 몇 대는 가잖아. 웃지 마라. 내가 누기를 고스란 사랑이 마음을 나 팔고 같은 내 인생 음악 소리 더 높이고. 안녕하세요.
더 있었는데라. 스님을 한 잔 더 있었는데 어디 가버렸냐. 원매 자려서 무대에서 박수 한번 쳐주세요. 와 깜빡이까지 왔다 진짜. 아이 날도 더운데 머리는 거 쳐입고 다니지. 어우 더워 뒤지는 줄 알았네. 언니 니 하나 입어봐라. 아니 잘 어울리겠어. 덩실덩실하네 진짜. 딱 각스리 스타일이요. 진짜. 그치요? 또 기가 있게 생겼다요. 어때 이렇게 동생이고 형님이고 그렇게 말이 많다오. 원매 지금 내가 얘기 중이라. 아따 딸내미요 왔다 곱게도 생겼어라. 어때 너뚱이 받는 게 없어요? 아이고 시장이 엄마 잘 모시세요. 며느리 고년들은 절대 부모 안 모시고 나와요. 그래 딸이라 된 게 저렇게 모시고 나오지. 자 한 곡 더 할까? 내 나이가 어떤 너 지금 한참 먹고 놀라인데 그거 다 같이 한 번 더 할까? 요거 다 같이 아는 노래니까 우리 신나게 한번 춤 한번 춰가면서 한번 몸을 한번 돌려봅시다. 자 내 나이가 어떤 너 지금 한참 놀라인데 가자 큐 박수. 자 단독적으로 박수. 아싸라비야 내 모습을 바라보면서 세월아 비켜라. 내 나이가 벌써 사랑이 나처럼 나이네. 왔다 여기 좋다. 분위기 좋다. 그래 해병대 박수 아 사람이야 왔다. 젊음 참 고맙어요. 아니 내가 온다고 그래. 알았어 아사 야야야 내 나이가 어땠어 사랑의 나이가 있나요. 느낌도 많아요. 안 그랬어요. 내 사랑인데 눈물이 나네요. 내 나이가 어땠어 사랑이 젖은 나이인데 아사자자 어느 날 우연히 거기서 내 모습을 바라보면서 세월아 비켜라. 내 나이가 어땠어 사랑이 약속하는데 바람하니 낮은 나이인데 참말로 예쁜 것이 왔다 오라버니 이자 나오지 마시오라. 지금 내가 지금 해야 될 텐데 오라버님이 자꾸 앞에 서면 나오면 내 시청률이 30분 마이너스 돼버리라. 지금 공연할 게 많어야 오메 여 분양은 뭐 내가 달리 내놓은 줄 아요. 다 이유
쇼가 있어라. 다 하는 공연이 있어 이렇게. 몸에 씹으면 뭐 살이 쪘나. 나 이렇게 해갖고 공연을 해야 되는데 자꾸 오라버니 왔다 갔다 하면 내 공연이 진행이 되겠어 안 되겠어. 나 가만히 있었어요. 이제 저 근영 사이사이에 내가 이제 왔다 갔다 이제 그런 근영 공연도 해야 되거라. 또 그것뿐만 아니어라. 봉쇼도 해야 되고 지금 내가 쇼 할 것이 너무 많어. 우리 오라버니 가만 안고 있었어요. 내가 이제 그냥 어머니 회장님 아우 고마워라. 아따 뭐 배우는 거 느끼는 거 없어. 저런 거나 배우지 앞에서 춤이나 할래. 이거 좀 째려주시라. 허리띠에 좀 찜어주세요 이렇게. 재밌다. 재밌으면 되지 뭐. 꽉 짜매 불어. 말을 해야 돼. 재밌다고. 니 어떻게 짜맬 줄 모르냐. 아 너무 짜맸어요. 웜에 숨 마시는데. 웜에 여기는 어디 공주가 이렇게 아름답게 이쁘게 생겼을까. 응? 손녀요? 여기는 어떻게 며느리 왔다 며느리 참 잘 뒀어요. 읍내 며느리더라. 역시 읍내 며느리 줬어. 저 시골 며느리들이 참 좋아라. 여기 세련된 것들은 못돼 빠져갖고 배우는 건 못되는 것만 배우지. 읍내 며느리들이 얼마나 좋았어. 이렇게 어머니들 모시고 나오고 참 며느리 줬어요. 웜에 이런 거를 먹지 마라. 그런 거 먹으면 이빨 다 썩어 빠져버려야 눈가리 사탕 독에 줘 애기. 아까 요거 묵어 눈가리 사탕 그런 거는 내버려 뿌려라. 이거 묵어 그러지. 세상에나 네가 연맛을 알겠냐. 한매가 계산할 거야? 한매가 할 거야? 손녀가 눈가리 사탕이 먹고 잡다고 안 와요. 그래 한매. 그럼 아니 누가 돈을 달라고 헛짓기 있었다면 5,000원 주라 이 말이지. 그래. 아유 고마워요. 아유 진짜 진짜 너무 이뻐서 줬어라. 너 여자 안 줘야 웬만하면 저는 이제 너무 아름답고 딸내미는 참 이쁘게 나눈 것 같아서 내가 줬네. 또 고맙어요. 너는 조금 이따 줄게. 먹고 잡냐? 웜에 누구는 주고 누구는 안 주고 살더니 애가 울라 그랬네. 그러면 공주님 미안해요. 내가 못 봤네. 왔다 너는 쟤보다 더 예쁘게 생겼다. 왔다 할아버지 계산해요. 왔다 어쩔까 5,000원 받을라. 안 받지라 5,000원 안 받아라. 참말로 일심 줬어. 엄마 공주 너도 있었냐? 어쩔까 어떻게 아프냐 너는? 이 집 언니요? 그럼 언니 한 개 줘야지 이렇게. 언니가 차렸? 아따 그 다 큰 애기를 뭐하러 줬어 또? 여단계 먹을라. 아따 엿 먹지 마시오. 엿 먹으면 이빨 다 훌러 빠져버려라. 엿 안 판 게 엿 잡수지 마세요. 공연이라 보고 박수는 많이 땡겨주면 되라. 자 이제 찔레고 노래 한 개 더 가요. 그러니까 이제 박수는 많이 쳐주고 막 호응이 좋아야지 이 사람이 여기서 막 열심히 막 똥오줌 안 가리고 열심히 해드릴게라. 자 아마 차려 병렬 찔레고 박수 아사 오빠 자꾸 나오지 말라니까. 그리 소리로 나오지 마시오. 자.
좋다야. 이야 참말로 잘한다. 홍이 진짜 좋다. 좋아 이래요. 엄마야 이제 나오셔야 해요. 네, 나오셔. 이야 오늘 결혼식했어. 왜 축하드려요. 다시 한번 이쪽으로 보고 박수. 진짜 하객들입니다. 박수 한번 주세요. 와 또 축하합니다. 아 춤 한번 춘다고? 와 그래요. 뭐라 그랬어? 아 뒤에 분들이 오늘 결혼했어요. 했어요? 아 그렇구나. 그러면은 노래할 때 그러면 춤 한번 추려고요? 일로 나오시오. 그러면은 기회를 드릴게. 나오시오. 엿 2만원어치 사시오야. 엿 2만원어치 일단 싸. 일단 왜냐면 왜 내가 엿을 드리냐면요, 잘 들어보시오라. 진짜요. 요즘은 세상이 참 지랄 같은 세상이야. 조금 살다 찢어지고 조금 살다 찢어질 때다. 엿같이 딱 따라붙어갖고 평생애로 하라고 제가 엿을 드려요. 자 2만원어치 주시오. 친구 엿 2만원 갖고 와요. 친구가 2만원 갖고. 응. 요 친구가 잘 되라고 그러는데 그 2만원 못 써봤냐? 응, 그렇지. 3만원은 아니 5만원 맞고 3만원 팁이라. 아따 그렇게 합시다. 그러지. 깔끔해요. 깔끔해. 아 진짜 축하드립니다. 아우 진짜 축하드려요. 그럼 노래 한 번 해드릴 테니까 춤 한번 추실래요 두 분이? 그러시오. 그만 뭐 아주 그냥 저 노래 하나 신나는 거 하나 주시오. 춤 한번 내가 돌려보려니까. 그래도 이제 이 하객들이라고 생각하고 진짜 잘 되라고 박수 한번 주세요. 청생연분이요. 잘 될 것 같아요. 자 이제 그러기 전에라 내 말 들으세요. 여보세요. 그러기 전에라 이 집만 딱 따라붙어가 청생연분이 될 것이 아니고 여러분들 연못고 평생 딱 따라붙으라고 내가 또 8개 선물 드릴라. 하나 3,000원, 2개 5,000원씩 사 먹으시오. 알았지라? 자 지금부터 하나 3,000원, 2개 5,000원 이런 춤을 내가 노래하라고. I did what you need. If we are over now, it's time to make together. Yeah, let's go, baby, one more time. 좋다. 아 사람이야. 왔다 신랑 같이요. 워메 왔다. 이야 역시 신랑이 최고. 그래 친구도 한번 놀자. 그렇지 한번 돌려. 워메 잘한다. 여자가 팔아주시오라. 하나 팔아주세요. 자 신나게 올려. 아싸리야. Baby, one more time.
오셔. 사람은 여기가 발리지. 차려 대가리 숙이고 경례.